네, 안녕하세요. 초보조사 꽝조사 신스타입니다. 오늘은 이따 오후부터 눈도 오고 많이 추워진다 그래서 제가 오전에 나왔어요. 오전에 나왔더니 옛날에 이게 밤새 방류를 안 했나봐요. 물이 아주 그냥 쫙 빠져 있네요. 옛날에 방류 안 했을 때 모습인데요. 요 시간대는 또 처음 하는 거라 반응이 어떨지 한번 살펴보겠습니다. 아침에 한 번도 해본 적이 없어가지고 뭐 반응을 할지 안 할지는 저도 잘 모르겠어요. 어제 것까지 4마리 잡아야 되는데 혹시 또 모르지 않습니까? 아침에 폭발적인 입질을 받고 제가 4마리를 건져 올릴지. 아무튼 짬낙 나온 거랑 한 2시간 정도밖에 못 던질 것 같아요. 2시간 정도 던져보고 추워지기 전에, 눈 오기 전에 철수하겠습니다. 야, 아침 시간에도 이렇게 조사님이 많을 줄은 몰랐습니다. 이제 아침에 나니까 아침에 이게 잠잠하고 참 좋네요. 유속도 없고. 근데 또 아침에 조과가 없으면 거시기 하니까 제가 던지는 곳이 물꼬리 지는 곳이라 이 속에 애들이 있을지. 뭐지? 네. 가이드가 살짝 얼기 시작하네요. 녹여가면서 하고 있습니다. 멀리 안 날아가요. 그래서 유속이 없으니까 조금 가벼운 노로 노려봐야겠어요. 이 넓적이 립은 진짜 수초를 더 잘 퍼요. 계속 퍼대네. 이게 맛이 가네. 스푼을 칠 걸 그랬나봐요. 스푼을 근데 안 갖고 왔어요. 요즘에 많이 갖고 오는 게 없어서 제가. 너는 나의 햇살, 너는 나의 비타민. 야, 이렇게 일기예보가 정확할 수가 있나? 갑자기 눈발이 살짝 날리기 시작했어요. 벌써 눈발이 시작되면 어떡해. 지금이 한 10시 반 정도 됐는데 10시 반 되니까 물살이 생기네요. 방류가 시작되나 보네요. 10시 아무래도 요 방류 타이밍에 뭔가 움직임이 있을 것 같으니까 집중해 보도록 하겠습니다. 어떻게 하다 이렇게 꼬여버렸지? 라인이? 여기 보이시죠? 다 꼬였어요. 라인이. 꼬이면 꼬인 대로 그냥. 지금 보시면 눈보라입니다. 눈보라. 와, 결국 철수합니다. 1시간도 못 던지고 철수합니다. 와, 이게 무슨, 바라보는 풍경은 예술이네요. 저는 내일 쉬고 주말도 쉬고 월요일날 다시 오도록 하겠습니다. 다들 좋은 주말 보내시고 한파 조심하세요. 감기 조심하시고 코로나 조심하시고요.